لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. صدق الله مولانا العظيم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. واللیل میں ہے زلف محمد کا ترنم، والشمس میں رخسارۂ احمد کا ترنم، والفجر میں ہے صبح رسالت کی بشارت، والعصر میں ہے دور نبوت کی بشارت۔ ہر پھول میں ہے روئے مدینہ کا تبسم، شاخوں کی لچک میں قد آقا کا تکلم۔ یاسین سے مولا نے کبھی اس کو پکارا، حامیم کبھی اور کبھی طاسین اشارہ۔ یہ رمز ہے کچھ عاشق و معشوق کے مابین، سمجھا ہے جنہیں خلق میں ایک سرور کونین۔ والنجم میں ہے برق نگاہ اس کے نمودار، والارض میں بھی صبر و تحمل کے ہیں آثار۔ ঐতিহ্যবাহী মধ্যম মাদ্রাসা হযরত হোসাইন মিয়াজি বাড়ি ও ইসলামী সম্মেলন পরিষদের উদ্যোগে 2 দিন ব্যাপী ইসলামী সম্মেলনর সম্মানিত সভাপতি হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম। আজিয়াত্তুন আলহামদুলিল্লাহ প্রত্যেক বছরর মতো এই বছরও ওয়াজ মাহফিল শুরু অইয়ে। আঁরা প্রত্যেকে উলামায়ে কেরামর জবানত্তুন বিভিন্ন বিষয়ভিত্তিক আলোচনা শুনিবাল্লাই এবং শুনিয়েরে নিজর জীবনরে ধন্য গরিবাল্লাই প্রত্যেকে চেষ্টা গইজ্জুম। মাহফিলত আইয়েরে বইয়েরে জমিনরে সাক্ষী বানাইয়ুম, ভালা হামর ফক্কে, কিয়ামতর দিন জমিন আঁরার ফক্কে সাক্ষী দিবো। এন্ডিল্লা ভালা হামত সময় ব্যয় গইল্লে, বইলে, আইলে, সময় দিলে, ফক্কে সাক্ষী দিবো হাশরর মাঢত। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আইয়েরে বইবাল্লাই তৌফিক দান গরক, আমিন। সময় সংক্ষিপ্ত, হতা লাম্বা। জুমাদাল উখরা ইবা মাস চলের, এর ফরের মাস অইলদে রজব মাস। তইলে রজব মাস আই গেইয়ে, আইজ 2-4 দিন বাকি আছে। এতল্লাই বুলি এক্কান বিষয়বস্তু আঁরে দিয়া গেইয়ে, মেরাজুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মেরাজুন নবীর বয়ান দিবাল্লাই দুনিয়ার সমস্ত আলেম উলামা বেক্কুনে যদি মেরাজুন নবীর বয়ান দেদ্দে অয়, যেদ্দুর যেই ফাইজ্জে এদ্দুর। কিতাবত লেহেদ্দে মেরাজুন নবীর বয়ানর চাইর ভাগর এক ভাগও শেষ গরিত ফাইত্তো ন। মেরাজ ইয়ান এন্ডিল্লা বেশি লাম্বা। হনিকিয়াত্তে ফানির তিরাশ লাইগ্যে, সাগরর ফারত যাইয়েরে থিয়াই রইয়ে। অবুক এতিক্কিন ফানি কেনে হাইয়ুম, এন হইয়েরে যদি থিয়াই থাকে, ফানির তিরাশ মিট্টো ন। যেদ্দুর হঅনর দরহার এদ্দুর হাইয়েরে ফানির তিরাশ মিটন ফরিবো। অবুক মেরাজুন নবীর বয়ান ইয়ান বেশি লাম্বা। এন হইয়েরে বইলে অইতো ন, যেদ্দুর আলোচনা গরিত ফারি, এদ্দুর আলোচনা গরি শুনিয়েরে বরকত লঅন্নান চাই। মেরাজুন নবীর বয়ান দিবাল্লাই তিন্ন লাইনে বয়ান দঅন ফরিবো। যুক্তি তর্কের আলোকে মেরাজর বয়ান, আল কোরআনের আলোকে মেরাজর বয়ান, আল হাদিসের আলোকে মেরাজর বয়ান। এই তিন্ন লাইনে বিশ্বনবী হযরত মুহাম্মদ মুস্তফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মেরাজ সম্পর্কে আলোচনা গরন্নান চাই। মেরাজুন নবীর আলোচনার মইধ্যে শত শত প্রশ্ন এডে জাগে, প্রশ্ন জাগে আঁরাত্তে উননর বাদে। যেন্ডিল্লে কাফের অলে গইজ্জিল, আল্লার নবী মেরাজত গেইয়ে, মক্কাত্তুন রাতিয়ে বাইর অইয়ে, ফজরর নমাজর আগে আগে মক্কা শরীফ চলি আইস্যে। সাত জমিন, সাত আসমান, সিদরাতুল মুনতাহা, সরিফুল আকলাম, আরশ মুআল্লা, বেয়াক্কিন ঘুরিয়েরে বিয়স্ত দুজক সায়ের গরি ফজরর নমাজর আগে চলি আইস্যে, মক্কার মইধ্যে আইয়েরে নমাজ ফরিল। কাফের অলে হদ্দে, আঁরার নবী যেত্তে মেরাজর বয়ান, আঁই মেরাজ গরি আইস্যি এন হর। কাফের অলে আল্লার নবীরে ফাগল হর, মজনুন, মোহাম্মদ ফাগল অই গেইয়ে, এত স্বল্প টাইমে এত লাম্বা সফর কেনে গরিল? প্রথমে ফাগল হইয়ে, কাফের অলে আবু বকর সিদ্দিক রদিয়াল্লাহু তাআলা আনহুর দরবারত গেইয়ে। ও আবু বকর, তোঁয়ার বন্ধু মোহাম্মদ বলে মেরাজ গরি আইস্যে, সাত আসমান, সাত জমিন, আরশ মুআল্লা, বিয়স্ত দুজক ঘুরিয়েরে চলি আইস্যে বুলি হর। এরে রাইতর ভুতর কেনে ফারিবো? তোঁয়ার বন্ধু ফঅল অই গেইয়ে ন হঅ না? হযরত আবু বকর সিদ্দিক রদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁর বন্ধু মোহাম্মদ এন্ডিল্লা হইয়ে না? হদ্দে হইয়ে। আঁর বন্ধু মোহাম্মদে কি এন্ডিল্লা হইয়ে না? হদ্দে হইয়ে। হদ্দে তইলে আঁই বিশ্বাস গরি লইলাম, মানি লইলাম, সুবহানাল্লাহ। হযরত আবু বকর সিদ্দিক হনো দলিল ন তোয়াই আল্লার নবীর মেরাজরে মানি লইয়ে। معراج کی تصدیق سے بوبکر ہو صدیق، انکار سے بو لہب ہوئے دین کا زندیق۔ کہتے ہیں محمد کی یہ معراج تھی روحی، حق یہ ہے کہ معراج تھی جسمانی و یقظی۔ معراج میں دکھلائے تمہیں سارے خدائی، اللہ نے بتایا ہے وہاں راز نہائی۔ আবু বকর সিদ্দিকে হদ্দে, আঁই মানি লইলাম, আঁর বন্ধু যিয়েন হইয়ে ইয়েন সইত্য। হদ্দে তুঁইও তো ফঅল অই গেইয়ো। এরফরে কাফের অলে আল্লার নবীরে হদ্দে, ও মোহাম্মদ, তুই তো মেরাজ গরি আইস্যো, দলিল দ। সাত আসমান, সাত জমিন, আরশ মুআল্লা, বিয়স্ত দুজক, আল্লার লয় হতা হইয়েরে আইস্যো বুলি হর, প্রমাণ দ। আল্লার নবী হদ্দে, আঁই আইবার সমত, মক্কাত ঢুকিবার সমত, মেরাজত্তুন আইবার সমত, উগ্গো ব্যবসায়ী কাফেলা আইয়ের, ইতারা সূর্য ডুবিবার আগে আগে আজিয়ে মক্কার মইধ্যে ঢুকিবো। ইয়া দলিল দেদ্দে আল্লার নবী। হদ্দে ইতারাত্তে ফুছর গরি চাইয়ো, আধা ফথত ইতারার লয় আঁর লয় দেহা অইয়ে। হদ্দে আইচ্ছা ঠিক আছে, সূর্য বলে এব্বেরে ঢুকের গই ডুবি যার, আইজো ন ডুবে, হাঁছা হাইচ্চে। কাফেলা, ব্যবসায়িক কাফেলা ইবে ন আইয়ে। ব্যবসায়িক কাফেলা ইবে ন আইয়ে। কাফের অলে হদ্দে, ও মোহাম্মদ, তুঁই ব্যবসায়িক কাফেলার হতা হইয়ো, ইতারা তো ন আইয়ে। হদ্দে আইবো, সবর গরো। কাফেলা ইবে বলে ন ঢুকের মক্কাত সূর্য ডুবিবার আগে আগে। এহন সূর্য ডুবি যার, আল্লায় সূর্যরে হইয়ে দে, ও সূর্য, তুই যিয়ত আছত ইয়ত থিয়াই থাক, কাফেলা ইবে ঢুকনর বাদে ইয়ার ফরে তুই ডুবিস। সুবহানাল্লাহ। কাফেলা ইবে ঢুইক্কে মক্কাত, ইয়ার ফরে সূর্যরে আল্লায় ডুবাই দিয়ে। সুবহানাল্লাহ। আইচ্ছা, ইতারাত্তে ফুছর গরিল, ইবার লয় তোঁয়ারার লয় দেহা অইয়ে না? হদ্দে দেহা অইয়ে। ইয়ার ফরে কাফের অলে আবার হর, কি হয়? হদ্দে আইচ্ছা ঠিক আছে, তুই বাইতুল্লাহ শরীফত্তুন বাইতুল মুকাদ্দস 40 দিনর রাস্তা আঁডি গেলি। বাইতুল মুকাদ্দসত গেইয়ো, বাইতুল মুকাদ্দসর জানালা হওয়ান, দরজা হওয়ান, ভেন্টিলেটর হওয়ান, থম হওয়ো, ফড়ক হওয়ো, ইন বেয়াক্কিন চাই হঅ চাই, তুঁই যদি বাইতুল মুকাদ্দসত গেইয়ো দে মেরাজত যাইবার সমত, আল্লায় বলে ফেরেস্তা দিয়েরে বাইতুল মুকাদ্দসর ছবি ইয়েন আল্লার নবীর সামনে এনগরি তুলি ধইজ্জে। কাফের অলরে আল্লার নবী জোয়াব দের, জানালা এতওয়ান, ভেন্টিলেটর এতওয়ান, দরজা এতওয়ান। আচ্ছা, হনিকিয়ায় আবগশার মসজিদত বেক্কুনে নমাজ ফরন ফত্যেক দিন। হনিকিয়ায় হইত ফারিবেন নে জানালা হউয়া, ফড়ক হউয়া জানালাত, দরজা হউয়ান, ভেন্টিলেটর হউয়ান গইন্নন ন হনোদিন? তম হউয়া, আল্লার নবী গইনতো গেইয়ে দে না বাইতুল মুকাদ্দাসত। তারফরও আল্লার নবীর সামনে মেসালে সুরত দিয়েরে, ফেরেস্তা দিয়েরে এনগরি ধরি লেইক্কে, আল্লার নবী চাই চাইয়েরে হইয়ে, জানালা হউয়ান, দরজা হউয়ান। কাফের অলে অদে অদে বুঝি ফেইয়ে। এডে যাইয়েরে মিলাই চাইয়ে, মোহাম্মদর হতার লয় মিলের নি। দেহেদ্দে অক্করে অক্করে মিলের, সুবহানাল্লাহ। ইয়ার ফরে কাফের অলে মানি লঅন আছিল কি হয়? হদ্দে মোহাম্মদ বউত মস্ত বড় জাদুগর এনে, নাউজুবিল্লাহ। আঁরার দেশত হয় দে যার হোয়ালত হানা আছে, যিয়েতিও যাইয়েরে হানা হাইত ফারে। যার হোয়ালত হানা নাই, মেজ্জাইন্না বাড়িত্তুন যাইয়েরে ঘুরি আইয়ে, হয় না ন হয়? এন্ডিল্লে, এগুনর হোয়ালত হেদায়ত নাই, হেদায়তর চাবি, হেদায়তর মিক্কে ফথ দেহাইন্নে আল্লার নবী ঢাকে আছিল, দেইক্কি সচক্কে, তারফরে হেদায়ত ন অয়। তইলে মেরাজুন নবীর বয়ান দিবাল্লাই যুক্তি তর্কের আলোকে মেরাজর বয়ান। আঁরা সর্বপ্রথম মেরাজুন নবীর বয়ানর মইধ্যে উগ্গা প্রশ্ন জাগের, হদ্দে এত স্বল্প টাইমে এত লম্বা সফর কেন অইয়ে আল্লার নবীর? উগ্গা প্রশ্ন জাগের নে ন জাগের? জাগের। ইয়ানর তিন্না জোয়াব। উগ্গা অইলদে কি, হদ্দে সময় তৈয়ার দে এন্ডিল্লে মেশিন আল্লাত্তে আছে না নাই? আছে। প্রধানমন্ত্রী উত্তর মাদার্শা আইস্তো চাইলে রাস্তাঘাটর সামান্য গাড়ি ঘোড়া বেক্কিন বন্ধ থাকে, মিল, কারখানা, ফেট্টেলি, অতিরিক্ত গাড়ি বেগ্গিন বন্ধ গরি দের প্রধানমন্ত্রীর সম্মানার্থে। মহানবী আল্লার দরবারত মেহমান হিসাবে যার মেরাজর রাতিয়ে, সময় তৈয়ার দে মেশিন ইবা আল্লার নবীর সম্মানল্লাই আল্লায় বন্ধ গরি দিয়ে। তইলে সময় তৈয়ার দে মেশিন যেত্তে বন্ধ গইজ্জে, সূর্য যিয়ত আছে ইয়ত, চন্দ্র যিয়ত আছে ইয়ত, মানুষ বেগ্গুন ঘুমত, লচ্চন ন অয়। এডে ভিতরে কোটি বছর যাইলেও হনো ঘড়িয়ে, পৃথিবীর ঘড়িয়ে সময় বাইর গরিত ফারিবো না? ফাইত্তো ন। তইলে 1 লম্বর জোয়াব, সময় তৈয়ার দে মেশিন ইবা আল্লায় মহানবীর সম্মানার্থে বন্ধ গইজ্জে। 2 লম্বরর জোয়াব, স্বল্প টাইমে এত লম্বা সফর কেন অইলো? 2 লম্বরর জোয়াব অইলদে, পৃথিবীত্তুন 13 লক্ষ গুণ বড় অইলদে সূর্য। এত বড় বডি 1 সেকেন্ডে 16 বার ঘুরে। সূর্য বডি এন। হদ্দে 13 লক্ষ গুণ বড় সূর্য পৃথিবীত্তুন 1 সেকেন্ডে 16 বার ঘুরে, ঘুরিবাল্লাই স্পিড দিয়ে দে আল্লায়। ঘুরিবাল্লাই স্পিড দিয়ে দে হনে? আল্লায়। হদ্দে যে আল্লায় এত বড় বডি সূর্যরে 1 সেকেন্ডে 16 বার ঘুরিবাল্লাই স্পিড দিত ফারে, সে আল্লায় মেরাজর রাতিয়ে বিশ্বনবীর শরীর মোবারকত ইয়াত্তুন কোটি গুণ বেশি স্পিড দিয়ে, যে স্পিড দিয়েরে আল্লার নবী মেরাজ গরি চলি আইস্যে। সুবহানাল্লাহ। معراج کی تصدیق سے بوبکر ہو صدیق، انکار سے بو لہب ہوئے دین کا زندیق۔ کہتے ہیں محمد کی یہ معراج تھی روحی، حق یہ ہے کہ معراج تھی جسمانی و یقظی۔ معراج میں دکھلائے تمہیں سارے خدائی، اللہ نے بتایا ہے وہاں راز نہائی۔ স্বল্প টাইমে এত লম্বা সফর কেন অইলো? দুই জোয়াব গিয়ে। 3 লম্বরর জোয়াব অইলদে কি, মানুষর এক্কান অন্তর আছে প্রত্যেকত্তে। অন্তর ইয়েন এমন স্পিড দিয়ে আল্লায়, হনিকিয়ায় যুদি চিন্তা গরদ্দে অয় আঁই সৌদি আরব, অন্তর ইয়েন সৌদি আরব ফুঁছের। হনিকিয়ায় যুদি চিন্তা গরদ্দে অয় অন্তর ইয়েন ঢাহা, তইলে ঢাহা ফুঁছি যার, পাসপোর্ট ন লার, ভিসা ন লার, বিমান ন লার। পবিত্র অন্তর ইয়েন এত স্পিড দিয়ে আল্লায়, সেকেন্ডর মইধ্যে তামাম পৃথিবী ঘুরিত ফারে। আঁরার অন্তরত্তুন বিশ্বনবীর শরীল মোবারক বেশি পবিত্র। আল্লার নবীরে মেরাজর রাতিয়ে আঁরার অন্তরত্তুন বেশি স্পিড দিয়ে শরীলত, এই স্পিড দিয়েরে আল্লার নবী সাত আসমান, সাত জমিন, সিদরাতুল মুনতাহা, সরিফুল আকলাম, আরশ মুআল্লা বেয়াক্কিন ঘুরিয়েরে চলি আইস্যি। সুবহানাল্লাহ। তইলে স্বল্প টাইমে লাম্বা সফর কেনে অইলো? তিন জবাব দিয়্যি। এবেলা ইয়ুন অলৌকিক ঘটনা, মেরাজ ইয়েনত্তুন বড় অলৌকিক ঘটনা পৃথিবীত আর কিছু অইত ন ফারে। অলৌকিক ঘটনা শরহে আকায়েদ নামক কিতাব, মাদ্রাসার মইধ্যে ফরায় কিতাব ইবে মেশকাত শরীফত। এই কিতাবর হাশিয়ার মইধ্যে আছে অলৌকিক ঘটনা সাত প্রকার। হ প্রকার? সাত প্রকার। মেরাজ ইয়ানও অলৌকিক। 1 নম্বর অইলদে কি, নবী অলর নবুয়তি লাভ গরিবার আগে হনো অলৌকিক ঘটনা ঘটিলে ইয়ানর নাম এরহাস। এরহাস মানি ফাতরি কন্ডিশন। যেন নাকি বিশ্বনবীর জন্মর 55 দিন আগে বাদশা আবরাহা সৈন্য সেনা লইয়েরে কাবা শরীফ ধ্বংস গরিবার লাগি। এক ঘটনা ইয়ানরে কিতাবর ভাষায় এরহাস হয়। আল্লার নবী দুনিয়াত ন আইয়্যে, আইবার 55 দিন আগে বাদশা আবরাহা সৈন্য সেনা লইয়েরে, আতি লইয়েরে কাবা শরীফ ধ্বংস গরিবার লাগি। তৎকালীন যুগর মইধ্যে কাবা শরীফ রক্ষা গরইন্যা হনিকিয়াই ন আছিল। কাবা শরীফ ধ্বংস গরিবাল্লাই গেইল দে বাদশা আবরাহা। কাবা শরীফর ফিলারর লয় আতির ফার লয় শিয়ল লাগাইয়ে টান দিবো। টান দিবার আগদিয়েরে আল্লায় বলে আবাবিল ফাকি ফাটাই দিয়ে। আঁরা আবাবিল হই দেরি। তয়রন আবাবিল, কিছু ফুটফুট্টে লাল ফাকি, ছোড ছোড ফাকি, তিন্ন তিন্ন গুলি দিয়েরে আল্লায় ফাটাই দিয়ে। এতে মুসলমান ন আছিল, কাবা শরীফ রক্ষা গরইন্যা হনিকিয়াই ন আছিল, আল্লার নবীও ন আছিল। আল্লার নবী মার ফেডত 55 দিন আগে ঘটনা ইন অইস্যে, ঘইট্টে দে জন্মের 55 দিন আগে। আবাবিল ফাকি আইয়েরে, প্রত্যেক ফাকির তিন্ন তিন্ন গুলি আছিল, দুই ঠেঙর দুই ফাঞ্জার মইধ্যে দুয়া গুলি, ঠুঁড়র মইধ্যে দুয়া গুলি, তিন্ন তিন্ন গুলি লইয়েরে আইস্যিল। গুলির মইধ্যে লেহা আছিল, ইবা অমুকর হল্লারত মারিবা, ইতার নাম ইয়েন, ইতার বাফর নাম ইয়েন। সুবহানাল্লাহ। আবাবিল ফাকি আইয়েরে মুসর ডাইল ফরিমাণ গুলি উগ্গা উগ্গা ছারের, বাদশা আবরাহার সৈন্যর মাথা দিয়েরে ঢুকের, ঢুকিয়েরে ফেড দিয়েরে বাইর অইয়েরে ফেহানার রাস্তা দি আতুরি সহ বাইর অই গিয়ে। আবাবিল ফাকি আইয়েরে আবরাহার সৈন্য বিয়াগ্গুন ধ্বংস অই গিয়ে, আতি বিয়াগ্গুন ধ্বংস অইয়ে, যিয়ানরে ধ্বংস গরিবাল্লাই আইস্যে ইয়েন তাই গিয়ে, ইয়ানরে হয় দে কিতাবর ভাষায় এরহাস। তইলে 1 নম্বর অলৌকিক ঘটনা গিয়ে এরহাস। 2 নম্বর অলৌকিক ঘটনা, নবী অল নবুয়তি লাভ গরনর বাদে হনো অলৌকিক ঘটনা ইতারাত্তুন ঘটিলে ইয়ানরে হয় দে মুজিজা। মুজিজা মানি আজেজ কুনিন্দা। মানে এন এক্কান ঘটনা নবীত্তুন ফা গেইয়ে যিয়েন পৃথিবীর হনিকিয়া ফাইত্তো ন, হনিকিয়াত্তুন সম্ভব ন, এন্ডিল্লা এক্কান ঘটনা ইয়ানরে হয় দে মুজিজা। আল্লার নবীর মুজিজা শত শত আছে, হাজার হাজার আছে। এক্কান মুজিজা হয় উদাহরণ। অলৌকিক ঘটনা সাত প্রকার, 2 নম্বর মুজিজা, মুজিজার উদাহরণ। আল্লার নবীর দরবারত বলে দুই মাইস্যা ফোয়া উগ্গা লইয়েরে মহিলা কাফের আল্লার নবীরে ফরীক্ষা গরিবাল্লাই আইস্যে। ইবা কি হক নবী নাকি ভণ্ড নবী? দুই মাইস্যা ফোয়া ইবা মাতিত ন জানে, দুধর ফোয়া। ইবা হোলত লইয়েরে আল্লার নবীর সামনে গেইয়ে। যনর সাথে সাথে ছোড দুই মাইস্যা ফোয়া ইবা আল্লার নবীরে বলে সালাম দি ফেলাইয়ে হোলত তাই। সুবহানাল্লাহ। গুফতে কুদক সাল্লামাল্লাহু আলাইক, ইয়া রাসূলাল্লাহি কদ জিনা ইলাইক। ফারসি ভাষার মইধ্যে কুদক মানে লাবালেগ, ছোড শিশু দুধর ফোয়ারে কুদক হয়। কিতাবর মইধ্যে লেহেদ্দে, হদে ছোড ফোয়া ইবা আল্লার নবীরে দেহনর সাথে সাথে সালাম দি ফেলাইয়ে, ইয়া রাসূলাল্লাহি কদ জিনা ইলাইক। ওগো আল্লার নবী, আঁই অনর দরবারত আই গেই। এহন ছোড ফোয়া যেত্তে মার হোলত মাতের, 2 মাইস্যা ফোয়া, মাত্তে বলে গোস্সা উডি গিয়ে, "ও ফুত, তোরে ইন শিখাইয়ে হনে? 2 মাইস্যা ফোয়াতে মাতিত ন জানে।" আল্লার নবী 2 মাইস্যা ফোয়া ইবারে হদ্দে, گفت نامم پیش حق عبدالعزیز، عبد عزی پیش ای یک مشت چیز۔ আল্লার নবী 2 মাইস্যা ফোয়া ইবারে হদ্দে, ও দুধর ফোয়া, তোর নাম কি? ফোয়া ইবা জোয়াব দিয়ে, گفت نامم پیش حق عبدالعزیز۔ ওগো আল্লার নবী, আঁর নাম আল্লার দফতরর মইধ্যে আব্দুল আজিজ। তবে আঁই কাফেরর ঘরত জন্মগ্রহণ গরিলাম। কাফের অলে আঁর নাম দিয়ে দে আব্দুল উজ্জা। উজ্জা ইবা অইলদে কাফের অলর বুতর নাম, খোদার নাম। আঁর নাম আল্লার দফতরত আব্দুল আজিজ, আঁই আজিজর বন্দা। কাফের অলে আঁর নাম দিয়ে দে আব্দুল উজ্জা। হতা ইন যেত্তে হর, মার দিল বলে ফরিবর্তন অই যারগই, গুরা ফোয়া নবীর লই কেনে মাতে? মা ইবাও কাফের তো। ফোয়া ইবারে মায়ে হদ্দে, ও ফুত, তোরে তে এগিন আঁই ন শিখাই, তুই বিশ্বনবীর লই হতা হর। হদ্দে, তোরে ইয়ান শিখাইর হনে? ফোয়া ইবা জোয়াব দিয়ে, ওগো আমার মা, আঁর মাথার উদ্দে জিব্রাইল ফেরেস্তা আঁরে তলকিন দের, এত্তুন শিখি শিখি আঁর নবীরে আঁই জোয়াব দির। সুবহানাল্লাহ। گفت کودک سلم الله علیک، یا رسول الله قد جئنا الیک۔ گفت نامم پیش حق عبدالعزیز، عبد عزی پیش ای یک مشت چیز۔ তইলে অলৌকিক ঘটনা সাত প্রকার, 2 লম্বরর মেসাল, উদাহরণ গিয়ে, মোজেজা। 3 লম্বর অইলদে হনো কাফেরত্তে কাফেরর ইচ্ছে মোতাবেক, কাফেরত্তে অলৌকিক ঘটনা ফা যায় বউত সমত। সাধনা গরে দে তারা। ইচ্ছের মোতাবেক ফা গেলে ইয়ানরে হয় দে এস্তেদরাজ। এস্তেদরাজ মানে ঢিল দেওয়া। ইয়ানর মানে অইলদে কি, ও কাফের, তোর মন মোতাবেক এক্কান ঘটনা দিলাম তোরে, ইয়ান মানে তুই বড় পীরসাব অইয়্যস ন, আইজো সময় আছে তোরে ঢিল দিদ্দি, কলমা ফরি মুসলমান অ। তইলে কাফেরর ইচ্ছের মোতাবেক ফা গেলে ইয়ানরে হয় দে এস্তেদরাজ। কাফেরর ইচ্ছের বিফরীত ফা গেলে ইয়ানরে হয় দে এহানত। এহানত মানে অসম্মানী। এহানত মানে ইতে চাইল দে ইয়ান গরিবাল্লা, অই গিয়ে দে আরেক্কান। অলৌকিক ঘটনা এক্কান ঘটাইতো চাই, অই গিয়ে আরেক্কান, ইয়ানরে হয় দে এহানত। ইয়ান 4 লম্বর অলৌকিক ঘটনা। 5 লম্বর, কামেল ইমানদারত্তে হনো অলৌকিক ঘটনা ফা গেলে ইয়ানরে হয় দে কেরামত। কামেল ইমানদার বুজুর্গ অলেরে, বুজুর্গ অলত্তে হনো অলৌকিক ঘটনা ফা গেলে, দেহেদ্দে বাতাস দিয়েরে উরের, দেহেদ্দে ফানির উত মসল্লা বিছাই নমাজ ফরের, এন্ডিল্লা অয় না ন অয়? অয়। অলৌকিক ঘটনা বউত আছে, কেরামতর মেসাল বউত আছে, এক্কান হই। আবুল হাসান খেরকানি রহিমাহুল্লাহ, ইবা 14 বছর বয়সত বলে ফির অই গিয়ে। আবুল হাসান খেরকানি, ইবার বউ আছিল দে বেশি জান্ডা। হনিকিয়া ঘরত যাইলে বুজুর্গ আছে না? বউয়ে হইতো দে, ইবা হন বুজুর্গ হলত দে। বুজুর্গ নাই, এত্তুন দূর অই যঅ। বউ গালি গলাজ গইত্তো। আবুল হাসান খেরকানি আছিল দে আল্লার উগ্গা আশেক, বড় বুজুর্গ। উগ্গা মানুষ বলে বউত দূরত্তুন আঁডি আঁডি ইবার ঘরত গিয়ে। বউত্তে ফুসার গরেদ্দে, শাহ সাব হুজুর আছে না? হদ্দে নাই। ইবা হন শাহ সাব মারদ্দে? ইতে বউত দূরত্তুন আইস্যে, আশা গরিয়েরে, ঘরর মইধ্যে হুজুর ন থাইলে বোয়াইবো, খাওয়াইবো, হুজুর আইলে অফেক্কা গরিবাল্লাই সুযোগ দিবো আঁরে, ঘরত ন ঢুকে। ইতে বলে যারগই, আঁধার অই গিয়ে, আঁডি আঁডি বউত দূরত্তুন আইস্যে দে, এত্তিয়ার জমানাত গাড়ি ঘোড়া ন আছিল। ফাআরর ঢাকে যাইয়েরে বলে হদ্দে, রাইত্তান এডে হাডাইয়ুম, ফজরত উডি যাইয়ুম গই। ফাআরর মইধ্যে বলে রাইত হাডার। হদ্দুর রাইত অইয়ে মত্তন বাঘর হুঙ্কারর আওয়াজ আইয়ের বলে। বাঘ দৌড়িলে উগ্গা আওয়াজ ন অয় না? এ আওয়াজ ইবা আইয়ের। ইতে হদ্দে, বউ ফোয়ার মুখ তাক দেইখতন ন, ইবা বাঘ এনে আইয়ের ফাল্লা। ইতে হদ্দুর উঅরমিক্কা উডি উডি চার, দেহেদ্দে বাঘ আইয়ের। এব্বেরে হাঁছে যেত্তে আইস্যে, দেহেদ্দে বাঘর ফেডত ফোঁয়ারি বাইন্দা উগ্গা মানুষ আছে। সুবহানাল্লাহ। হদ্দে না, বাঘ আইলে আইয়ুক, তবে বাঘর ফেডরত ফোঁরি বাইন্দে মানুষ ইবা আঁরে বাঁচাইবো, বাঘে হাইতো চাইলে। এহন আইয়েদ্দে ইবার ফীর সাব আবুল হাসান খেরকানি, বাঘর ফেডর উঅর চড়ি আইয়েদ্দে, কিতাবত লেহেদ্দে। হাঁছে আইস্যে মতন দেহেদ্দে হুজুর। আবুল হাসান খেরকানি চিক্কার মাইজ্জে, "অবুক, তুঁই এডে হত্তুন এদ্দুর রাতিয়ে?" হদ্দে, "হুজুর, অনর ঘরত গেলাম, অনর বউ আঁরে যথেষ্ট গালিগালাজ গইজ্জে, এন্ডিল্লা জান্টা উগ্গা বউ লইয়েরে সংসার কেনে গইত্তে লাইগ্গুম দে।" হদ্দে, ইবার জান্টাগিরি ইন সইজ্য গরিদ্দে আজি আঁরে এদ্দুরত মর্তবাত ফোঁছাইয়ে, বাঘর ফেডর উঅর চড়া। সুবহানাল্লাহ। বউর হছলানি সইজ্য গইজ্জে দে বাঘর ফেডর উঅর চড়ার লাই। হদ্দে, খবরদার, আঁই জীবিত থাহন ফইজ্জন্ত এই ঘটনা হনিকিয়ারে ন হবি। ইয়ানরে হয় দে কেরামত, বাঘর ফেডর উঅর চড়দ্দে ওয়া। দিওবন্দ মাদ্রাসার প্রতিষ্ঠাতা হুজ্জাতুল ইসলাম আল্লামা কাসেম নানুতবি রহিমাহুল্লাহ। ইবা এব্বারে হেংলা আছিল মানুষ। ইবা বলে দিওবন্দ মাদ্রাসার প্রতিষ্ঠাতা, মাদ্রাসার ফন্ডর মইধ্যে টিঁয়া নাই, উজুত্তারার বেতন, ফোয়ালর হানা অভাব। ইবা রাতিয়ে ছদ্মবেশে কুলিগিরির হাম গইত্তো রেল স্টেশনত যাইয়েরে। রেলত্তুন বড় বড় গাট্টি লইয়েরে নাইমতো, এগুন মাথার উঅর বইয়েরে গন্তব্যস্থানত ফোঁছাই দিতো, এই মোতাবেক টিঁয়া লইতো। আবুল হাসান খেরকানি বলে রেল স্টেশনত যাই রাতিয়ে ফইত্যেক দিন কুলিগিরির হাম গরি গরি টিঁয়া লই ফজরর আগে আগে মাদ্রাসার ফান্ডত রাহি দিতো টিঁয়াউন। হনিকিয়ে ন জাইনতো। ছদ্মবেশে রেল স্টেশনত গেইয়ে, উগ্গা ইংরেজ বড় উগ্গা গাট্টি লইয়েরে নাইম্মি রেলত্তুন। ইবা দুঁরি গেইয়ে, কাসেম নানুতবি প্রতিষ্ঠাতা পরিচালক, সাধারণ উগ্গা মানুষ আছিল, হেংলা। হদ্দে, গাট্টি ইবা আঁরে দঅ ন ভাই, আঁই অনর গন্তব্যস্থানত ফোঁছাই দিয়ুম, আঁরে যেদ্দুর টিঁয়া দঅন আছে এদ্দুর দিলে অইবো। ইংরেজে ধরাধরি গরি গাট্টি ইবা, বড় গাট্টি ইবা কাসেম নানুতবির মাথাত তুলি দিয়ে। ইংরেজে জানে নে ইবা কাসেম নানুতবি দে? দিওবন্দ মাদ্রাসার মুহতামিম সাব দে জানে নে রে বা? ন জানে। আঁধারর মইধ্যে আঁড়ের, কাসেম নানুতবি আঁড়ের, ইংরেজও আঁড়ের। ইংরেজ ইবা বুদ্ধিমান মানুষ আছিল। ইংরেজে হদ্দে, এত বড় গাট্টি হেংলা মানুষ ইবা আলগার কেনে, এক্কানা ফরিক্কে গরি চঅন ফরিবো। গাট্টির নিচদি এরে হাপ্পই চার, দেহেদ্দে কাসেম নানুতবি এবং গাট্টির দরমিয়ানত 4 আঙ্গুল ফরিমাণ ফাঁক। গাট্টিও আঁড়ের, কাসেম নানুতবিও আঁড়ের, গাট্টিয়ে কাসেম নানুতবির মাথার মইধ্যে চাপ ন দের। সুবহানাল্লাহ। এর ফরদি এরে ইংরেজে হদ্দে, "ভাই, তুম কৌন হো?" এক্কানা থিয়ো। এডে এক্কানর লই এক্কান ন মিলের তো। গাট্টি আঁড়ের, তুঁই আঁইট্টে লাইগ্গো, গাট্টিয়ে তোঁয়ার মাথাত চাপ ন দের। তুঁই হন? তুম কৌন হো? তুঁই হন? হদ্দে, মাই কাসেম হুঁ। হদ্দে, আঁই অইলম দে কাসেম। ইংরেজে ফুছর গরের, দিওবন্দ কা কাসেম? হদ্দে, দিওবন্দর কাসেম নে হন? কাসেম নানুতবি জোয়াব দিয়ে হদ্দে, ও ভাই, আঁই দিওবন্দর কাসেম নাকি অইন্য কাসেম তুঁই কেনে টের ফাইলা? কাসেম নানুতবি ইয়ান জোয়াব দেঅনর বাদে ইংরেজে হদ্দে, যে ব্যক্তির মাথাত গাট্টিয়ে চাপ ন দিবো, ইবা দিওবন্দর কাসেম ছাড়া অইন্য কাসেম অই ন ফারে। সুবহানাল্লাহ। উলাইকা আবাই ফাজিনি বিমিসলিহিম ইজা জামাআতনা ইয়া জরিরুল মাজামিউ, ইজা জামাআতনা ইয়া জরিরুল মাজামিউ। তইলে কেরামত, অলৌকিক ঘটনা সাত প্রকার, 5 নম্বর অইলদে কেরামত, 6 নম্বর অইলদে মাউনত। মাউনত মাইনে সাহায্য। আঁরার মতো তারা সাধারণ মানুষত্তে হনো অলৌকিক ঘটনা ঘটিলে ইয়ানরে হয় দে মাউনত, আল্লাহর ফক্কত্তুন সাহায্য। মনে গরন এক্কান গাড়ি এক্সিডেন্ট অইয়ে, ফাআরর উঅরত্তুন নিচে ফরি গেইয়ে, অনে গাড়ি ইয়ানত আছিলেন, ড্রাইভার সহ বেয়াক্কুন মরি গেইয়ে, অনে ন মরন, অনর এক্কান চুলও বেঁহা ন অয়, তইলে ইয়ান অনল্লাই মাউনত, খোদার ফক্কত্তুন সাহায্য। মরুভূমিত গেলেন ঘোড়া লইয়েরে, এক্কানা গাছর তলে শুইয়ন ঘোড়া ইবা বাঁধিয়েরে। মরুভূমিত ফানি ন থাকে, কিচ্ছু নাই, আইবার হনো ব্যবস্থা ন থাকে, হাজার হাজার মাইল দূরে। ঘোড়া ইবা ধাইয়ে, এহন ঘোড়ার লাই অনে চিন্তা গইত্তে লাইগ্গুন, হতন বাদে দেখতে লাইগ্গুন দে ঘোড়া ইবা এক্কত্তুন চলি আইয়ের, ঘোড়া আইলে অনর জান বাইচ্চে দে। তইলে ইয়ানও মাউনত, আল্লাহর ফক্কত্তুন সাহাইয্য। সুবহানাল্লাহ। তইলে অলৌকিক ঘটনা সাত প্রকার: এরহাস, মোজেজা, এস্তেদরাজ, এহানত, কেরামত, মাউনত। 7 নম্বর অইলদে সেহের, জাদু। জাদুর মাইধ্যমে বউত অলৌকিক ঘটনা ঘটায় না ন ঘটায়? অবশ্যই ঘটায়। তইলে 7 নম্বর অইলদে সেহের। ইন অইলদে অলৌকিক ঘটনা, মেরাজুন নবীত্তুন আইস্যে দে হতা। এবেলা আইয়ুন, আঁরার আলোচনা আইজো শুরু ন অয়, শুরু অদ্দে। এতক্ষণ যিন হইয়ি ইন বারান্দা চইল্যে দে। তইলে এবেলা আইয়ুন, অলৌকিক ঘটনা সাত প্রকার গেইয়্যে, মেরাজুন নবীর ঘটনা। ইয়ান শুরু অইয়্যে হইত্তুন আল্লাহর নবীর মেরাজ? নশরুত তিব নামক কিতাব, ওই কিতাবর মইধ্যে চাইরগান আলোচনা আছে, চাইরগো হাদিস আছে। এক হাদিসর মইধ্যে ফরমাদ্দে, আঁর মেরাজ অইয়্যে দে আঁর চাচতো বইন উম্মু হানি রদিয়াল্লাহু তাআলা আনহার ঘরত্তুন। আর এক হাদিসত হদ্দে আঁর মেরাজ অইয়্যে দে আবু তালেবর বাড়ির বাউন্ডারিত্তুন। আর এক হাদিসত হদ্দে আঁর মেরাজ অইয়্যে দে আঁর ঘরত্তুন। আর এক হাদিসত ফরমাইয়্যে দে আঁর মেরাজ অইয়্যে দে হাতিমে কাবাত্তুন। তইলে এহন উগ্গো সোয়াল, প্রশ্ন। নবীর মেরাজ অইয়্যে দে একবার, জাগাঅন আছিল দে এক্কান, এডে চাইর জাগা কা হইয়্যে নশরুত তিব নামক কিতাবত? জোয়াব দিয়া গেইয়্যে এডে, হদ্দে লড়ি চড়ি অদত, ইল্লাল্লাহর মদত। যদিও আল্লাহর নবী চাইর জাগা হইয়্যে, ঘুরি গারি এক জাগা। কেনে? হযরতে আশরাফ আলী থানভী রহিমাহুল্লাহ ফরমাদ্দে, হদ্দে নবীর মেরাজ অইল দে বিশ্ব নবীর চাচতো বইন হযরতে উম্মু হানি রদিয়াল্লাহু তাআলা আনহার ঘরত্তুন। ঘর ইয়েন আছিল দে আবু তালেবর বাড়ির বাউন্ডারিত্তুন, বাউন্ডারির ভিতরে। এতাল্লাই আর এক হাদিসত আবু তালেবর বাড়ির বাউন্ডারি হইয়্যে। হদ্দে তাহনর দিক দিয়েরে আল্লাহর নবী আঁর ঘর হইয়্যে, যেন নাকি আঁরা গাড়ির টিকেট হাডিলে ফুছর গরি, তোঁয়ার গাড়ি হন্নান দাহা যাইবো দে, হদ্দে ওইয়েন অইলদে আঁর গাড়ি, কিন্তু মালিক ন, টিকেট হাডনর দিক দিয়েরে গাড়ি এন আঁর হইয়্যে, তাহনর দিক দিয়েরে আল্লাহর নবী চাচতো বইনর ঘর এন আঁর ঘর হইয়্যে। আর এক হাদিসত হইয়্যে দে হাতিমে কাবাত্তুন নবীর মেরাজ অইয়্যে। হদ্দে ইয়ানর জোয়াব কি দিবে? ইয়ানর জোয়াব অইলদে কি? হযরত জিব্রাইল এবং মিকাইল আলাইহিস সালাম দুনুজনে আল্লাহর নবীরে উম্মু হানি রদিয়াল্লাহু তাআলা আনহার ঘরত্তুন ছাদ ফাডিয়েরে বাইর গইজ্জে। হন্দি বাইর গইজ্জে দে? চালো দিয়েরে। হদ্দে হুজুর, দরজা ন দেহে দে না চোগে, এত্তর এত্তর ফেরেস্তা উনে, দরজা দি বাইর গইল্লে সমস্যা কি? আল্লাহর নবী ঘুম যার, আধা ঘুম আধা চেতন। ফাতারি খোলা গরি ধরি ছাদো দিয়েরে আল্লাহর নবীরে বাইর গইজ্জে। দরজা দিয়েরে স্বাভাবিকভাবে বাইর ন গরে। কিয়া? আল্লায় ইশারা দের, ও নবী, আজিয়ার ঘটনা ইয়েন অস্বাভাবিক ঘটনা। সাত আসমান, সিদরাতুল মুনতাহা, সরিফুল আকলাম, এরফরে 10 নম্বর স্থান অইলদে আরশে মুআল্লা। ইন বেগ্গিন অস্বাভাবিক। অস্বাভাবিকভাবে তোঁয়ারে বাইর গরিদ্দি। আজিয়ার ঘটনা, মেরাজুন নবীর ঘটনা, ইয়েন অস্বাভাবিক। ইয়েন বুঝাইবাল্লাই আল্লাহর নবীরে দরজা দিয়েরে বাইর ন গরে, ছাদ ফাডিয়েরে বাইর গইজ্জে। হদ্দে উম্মু হানি রদিয়াল্লাহু তাআলা আনহার ঘরর ছাদ ফাডি ফেলাইয়্যে দে, ইয়েন ঠিক গরিবো হনে? ন হাইল্লে মিস্তিরি লাইবো নে ইয়েন ঠিক গরিবাল্লাই? আল্লাহত্তে কুন ফায়াকুন, কুন হঅন মত্তন ফায়াকুন অই গেইয়্যে, ইয়েন ঠিক অই গেইয়্যে অটোমেটিক। তইলে হাতিমে কাবাত্তুন মেরাজ শুরু অইয়্যে মাইনে, ইতারা দুনুজনে আল্লাহর নবীরে ধরিয়েরে হাতিমে কাবা, কাবা শরীফর ঢাকা এক্কান জাগা, হাতিমে কাবার নিয়েরে শুয়াইয়্যে, ইয়ত্তুন আল্লাহর নবীর মেরাজ শুরু অইয়্যে এরফরে। এতাল্লাই আর এক হাদিসত, 4 নম্বর হাদিসত হইয়্যে দে, আঁর মেরাজ অইয়্যে দে হাতিমে কাবাত্তুন। সুবহানাল্লাহ। তইলে এবেলা আইয়ুন। আল্লাহর নবীরে এহন উগ্গো প্রশ্ন জাগের, আঁই আগেও হইলম, যুক্তি তর্কের আলোকে মেরাজর বয়ান, আল কোরআনের আলোকে মেরাজর বয়ান, আল হাদিসের আলোকে মেরাজর বয়ান। তইলে এবেলা আইয়ুন, চাচতো বইন উম্মু হানি রদিয়াল্লাহু তাআলা আনহার ঘরত আল্লাহর নবী শুইয়্যে কেনে? ইবা তো চাচতো বইন। ইন আল্লাহর নবী আঁরারে নিষেধ ন গইজ্জে না? বেগানা মহিলার ঘরত থাইবো কেনে আল্লাহর নবী? ইয়ত প্রশ্ন জাগের না ন জাগের? অবশ্যই। ইয়েনর জোয়াব অইলদে তিন্নো। 1 নম্বর জোয়াব অইলদে, ইন ফরদার আয়াত নাজেল অইবার আগর ঘটনা, মেরাজর ঘটনা। 2 নম্বর, ইয়েন আখেরাতর ঘটনা, যুদিও দুনিয়াত ঘইট্যে, কিন্তু ইয়ান আখেরাতর ঘটনা। এতল্লাই আখেরাতত ফর্দা ফরজ ন, আল্লার নবী এতল্লা ফর্দা ন গরে। 3 লম্বর জোয়াব অইলদে, আঁরাত্তে মা ফাঁচ্চো, বাফও ফাঁচ ফোয়া। মাও ফাঁচ ফকার, বাফও ফাঁচ ফকার। ইয়ান বুঝন আগে। 1 লম্বর অইলদে যিবা আঁরা গর্ভত রাইক্কি ইবা আঁর মা, জন্ম দিয়ে দে ইবা বাফ। 2 লম্বর অইলদে আঁর বউরে যিবা জন্ম দিয়ে ইবাও আঁর মা, ইবার বাফ ইবাও আঁরার বাফ। অয় নে ন? বউত কিয়ে অর উরা বাফ ন ডাহে। শরম লাগে দেরি। 3 লম্বর অইলদে কি, আঁর বাফে আরুগ্গো বিয়ে গইজ্জে, আরুগ্গো বিয়ে গইজ্জে দে ইবাও আঁর মা, ঠিক না বেঠিক? তিন্ন অইয়ে। 4 লম্বর অইলদে হনো উগ্গো মহিলা আঁরে দুধ ফান গরাইয়ে, ইবাও আঁর মা, দুধো মা। 5 লম্বর অইলদে কি, নবী অল আঁরার রুহানি বাফ ধর্মীয় দিক দিয়েরে, এবং নবী অলর স্ত্রী অল আঁরার রুহানি মা ধর্মীয় দিক দিয়েরে। এই হিসাবে বিশ্বনবী অইলদে রুহানি বাফ, চাচতো বইন উম্মু হানি অইলদে রুহানি সন্তান, মেয়ে। বাফ মেয়ের ঘরত থাইক্কি আর হনো প্রশ্ন নাই। সুবহানাল্লাহ। এবেলা আইয়ুন, আল্লার নবীরে হাতিমে কাবাত্তুন শুয়াইয়ে হইলম, ইয়ত্তুন আল্লার নবীরে লই গিয়ে গই দে হডে? জমজমর কুফুর ফারত নিয়েরে শুয়াইয়ে। শুয়ানর বাদে জিব্রাইল আর মিকাইলে আল্লার নবীর সিনা মুবারক নাভি ফইজ্জন্ত ফাড়ি ফেলিয়ে। এগুন অইলদে লৌহে মাহফুজর ডাক্তর, এত্তুন আইস্যে দে, আল্লায় ফাঠাইয়ে দে। আচ্ছা, সিনে যদি এডেত্তুন এডে ফাড়ি ফেলায়, মানুষ ইবা বাঁচিবো না? আল্লার নবীর এন্দি ফাড়ি ফেলিয়ে। ইয়ানরে হয় দে আরবির মইধ্যে শাক্কুস সদর। বাংলাত হয় দে বক্ষ বিদারণ। আর ফার্সিত হয় দে সিনা চাক। এরফরে এগিন আঁরাত্তে বুঝন ন আইলে উগ্গো বালি মিক্কা মানি গরন, ইয়ান অইলদে কুদরতি অপারেশন। ইয়ান অইলদে কুদরতি অপারেশন। আল্লার নবীর জীবনর মইধ্যে কুদরতি অপারেশন চাইরবার অইয়ে। হবার? চাইরবার। 1 নম্বর অইলদে আল্লার নবীরে যেত্তে ছোড থাকতে ফালের হালিমা সাদিয়া, এডে একবার কুদরতি অপারেশন গইজ্জে জিব্রাইল আর মিকাইলে। 2 নম্বর অইলদে 10 বছর বয়সত, 1 নম্বর অইলদে 4 বছর বয়সত কুদরতি অপারেশন অইয়ে। 2 নম্বর অইলদে 10 বছর বয়সত কুদরতি অপারেশন। 3 নম্বর অইলদে কি, নবুয়তি দান গরিবার আগে 40 বছর বয়সত কুদরতি অপারেশন। 4 নম্বর অইলদে কি, আল্লার নবীর কুদরতি অপারেশন অইয়ে দে মেরাজর রাতিয়ে জমজমর কুফুর ফারত, এ হইদ্দিয়ে। হবার অইয়ে? চাইরবার। হারন কি কিতাবত লেহের। ইন উয়া লাম্বা হতা, বউত লাম্বা হতা, সময় লাগে। 4 বছর বয়সত আল্লার নবীর কুদরতি অপারেশন কিল্লা অইলো? হয় দে ওয়া, ছোড থাকতে ফোয়ালত্তে খেলাধুলার প্রতি মহব্বত ঢুকি যায় অন্তরত। আল্লার নবীর অন্তরত্তুন খেলাধুলার মহব্বত বাইর গরিবাল্লাই আল্লার নবীরে 4 বছর বয়সত কুদরতি অপারেশন গরিলো। 2 নম্বর, 10 বছর বয়সত কিল্লা কুদরতি অপারেশন গরিলো? হয় দে হারন অইলদে আল্লার নবী 10 বছর বয়সর মইধ্যে মানুষ অলত্তে দুনিয়ার প্রতি লোভ ঢুকি যায়। আল্লার নবীর সিনাত্তুন দুনিয়ার লোভ ইয়েন বাইর গরিবাল্লাই 10 বছর বয়সত কুদরতি অপারেশন গইজ্জে। 40 বছর বয়সত নবুয়তি লাভ গরিবার আগে কুদরতি অপারেশন কিল্লা গরিলো, ইয়ানর জবাব হয় দে ওয়া, আল্লার নবীরে নবুয়তি দান গরিবো, নবুয়তির ওজন ইয়ান বেশি ভারী, নবুয়তির ওজন বরদাস্ত গরিবাল্লাই আল্লার নবীরে 40 বছর বয়সর মইধ্যে কুদরতি অপারেশন গরিলো। সুবহানাল্লাহ। হয় দে ওয়া মেরাজর রাতিয়ে কি নাম হয় দে জমজমর কুফুর ফারর মইধ্যে আল্লার নবীরে কুদরতি অপারেশন কিল্লা গরিলো? তার জবাব হয় দে ওয়া, আল্লার নবী অদৃশ্য জগতত যাইবো, বেহেস্ত দুজক চাইবো, সাত আসমান সাত জমিন, সিদরাতুল মুনতাহা, সরিফুল আকলাম, আরশ মুআল্লা বিয়াক্ক ঘুরিবো, অদৃশ্য জগতর অদৃশ্য জিনিস বিয়াগ্গিন দেখিবো, হার্ট ফেল ন গরিবাল্লাই, ভয়ঙ্কর ভয়ঙ্কর জিনিস দেহনর বাদে হার্ট ফেল ন গরিবাল্লাই আল্লার নবীরে মেরাজর রাতিয়ে জমজমর কুফুর ফারর মইধ্যে অপারেশন গরিয়েরে শক্তি দান গইজ্জে। সুবহানাল্লাহ। বিয়া বুঝত আইস্যে না ওয়া, কুদরতি অপারেশন কিল্লা অইয়ে চাইরবার হারন বয়ান গইজ্জি। এরফরে কুদরতি অপারেশন গরিবার সমত উগ্গো ফেরেস্তা বলে আসমানত্তুন আইস্যে দুয়ো স্বর্ণর বাড়ি লইয়েরে। কি লইয়েরে আইস্যে দে? আইজো মেরাজ শুরু ন অয়, চাইয়ো না, ভূমিকা হইদ্দি, বারবার হইর। মেরাজ শুরু অইবো দে অপারেশন শেষ অইলে ইয়ার ফরত্তুন। বুঝত ফাইন নে? উগ্গো বলে ফেরেস্তা দুয়ো স্বর্ণর বাড়ি লইয়েরে আইস্যে, উগ্গো হালি আর উগ্গো ইমান হেকমত ভর্তি। জিব্রাইল আর মিকাইলে আল্লার নবীর সিনা মুবারক ফাড়ি ফেলাইয়ে নাভি ফইয্যন্ত। অপারেশন গরের, এডে বিয়াক্কিন হইলজার বেডি টেডি বিয়াক্কিন নেলাইয়েরে জমজমর কুয়োর ফানি দি বাড়ির মইধ্যে ধুই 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 আবার বোয়াই দের। ইয়ার ফরে ইমান হেকমত ভর্তি বাড়ি ইবে গল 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 গরি এডে ভুতর ঢালি দিয়ে। ঢালিয়েরে বলে এনগরি লাগাই দিয়ে। এমন ভাবে লাইগ্যে পৃথিবীর হনো ডাক্তরে ইয়ত অপারেশন অইয়ে দে এন ধরিত ফাইত্তো ন বলে। সুবহানাল্লাহ। এহন ইয়ত মইধ্যে প্রশ্ন জাগের, আল্লার নবী স্বর্ণ ব্যবহার গরন মরত ফোয়ালাল্লাই হারাম অইয়ে? আরো 2 মিনিট বই। নবীরে কুদরতি অপারেশন গইজ্জে। ইয়ত মইধ্যে দুয়া সন্নর বাড়ি ব্যবহার গইজ্জে। ইয়ত মইধ্যে উগ্গা প্রশ্ন, সন্ন ব্যবহার গরন মরতফোয়ালর লাই হারাম, আল্লার নবীর কুদরতি অপারেশনত সন্ন ব্যবহার অইয়ে নে নঅইয়ে? অইয়ে। ইনর জোয়াব অইলদে কি, আগেও আঁই জোয়াব দিলুম, ইয়ান অইলদে আখেরাতর ঘটনা, আখেরাতর মইধ্যে সন্ন ব্যবহার গরন হারাম নঅ, যদিও দুনিয়াত ঘইট্যে, ইয়ান আখেরাতর ঘটনা। 2 লম্বর অইলদে কি, সন্ন ব্যবহার গরিবার আগর, সন্ন হারাম অনর আগর ঘটনা, মেরাজর ঘটনা। 3 লম্বরর জোয়াব অইলদে কি, আল্লার নবীর সিনা মুবারকত যেই সন্নর বাড়ি ব্যবহার গইজ্জে, ইন আল্লার নবী নিজে নঅ গরে, ফেরেশতা অলে গইজ্জে, ফেরেশতা অলে মেইফোয়া নঅ, মরতফোয়া নঅ এগুন। ইউন কি? ইউন ফেরেশতা। ই মরতফোয়া নঅ, মেইফোয়া নঅ, ইউন কি? ইউন ফেরেশতা। ইয়ত্তুন আইয়েরে, এর ফরদিয়েরে বোরাক উফস্থিত অইয়ে, বোরাক। বরকুন শব্দ, বরকুন মাইনে বিজিলি। বোরাক ইবে বিদ্যুৎ গতিতে চইল্যে। 1 সেকেন্ডে 1,86,000 মাইল গেইয়ে। বিদ্যুতর গতি হদ্দুর ওয়া, কারেন্টর বিদ্যুৎ আছে দে ইনুর, 1 সেকেন্ডে 1,86,000 মাইল চলে বিদ্যুৎ। এই গতি দিয়েরে আল্লার নবী মেরাজত গেইয়ে। বোরাক ইবার মইধ্যে বইস্যি, জিব্রাইল আর মিকাইল আল্লার নবীরে সাম্মে লই যার। বিদ্যুৎ গতিতে 1 সেকেন্ডে 1,86,000 মাইল গতিতে যার গই। হদ্দুর যঅনর বাদে এক্কান খেজুর গাছর বাগান, জিব্রাইলে হদ্দে, হুজুর, ইয়ানদি লামন, দুই রাহাত নফল নমাজ ফরন। আল্লার নবী নফল নমাজ ফরিলে ফুছার গরিল, ইয়ান হন জাগা? জিব্রাইলে জোয়াব দিয়ে, হুজুর, ইয়ানর নাম অইলদে ইয়াসরিব। বর্তমান জাগার নাম অইলদে ইয়াসরিব। অনে এই জাগার মইধ্যে মক্কাত্তুন হিজরত গরি আইবেন, এর ফরে জাগা ইয়ানর নাম অইবো মদিনাতুল মুনাওয়ারা। সুবহানাল্লাহ। আবার বোরাক লইয়েরে সাম্মর মিক্কা অগ্রসর। হদ্দুর যঅনর বাদে উগ্গা পাহাড়, ইয়ত লামাইয়ে আল্লার নবীরে, দুই রাহাত নফল নমাজ ফরন হুজুর। আল্লার নবী নফল নমাজ ফরিল, এর ফরে ফুছার গরল, ইয়ান হন জাগা? আল্লার নবীরে জোয়াব দিয়ে, ইবা অইলদে তুর পাহাড়, যে পাহাড়র মইধ্যে হযরত মুসা নবী আল্লার লয় হতা হইয়ে। সুবহানাল্লাহ। আবার বোরাক লইয়েরে সামনে অগ্রসর, হদ্দুর যঅনর বাদে সবুজ শ্যামল এক্কান জাগা। ইয়ত লামাইয়ে, দুই রাহাত নফল নমাজ ফরাইয়ে, ইয়ান হন জাগা? আল্লার নবীরে জোয়াব দিয়ে, হদ্দে ইয়ান অইলদে মদিয়ন শহর, শুয়াইব আলাইহিস সালামর এলাকা। আবার সাম্মর মিক্কা অগ্রসর, বউত দূরে যাইয়েরে আর এক্কান সুন্দর জাগা, লামাইয়ে, দুই রাহাত নফল নমাজ ফরাইয়ে, হন জাগা? ইয়ান অইলদে হযরত ঈসা আলাইহিস সালামর জন্মস্থান। চাইরগান জাগার মইধ্যে আষ্ট রাহাত নফল নমাজ ফরিল। তইলে অনরা হনো সফরত গেলি, সুন্দর জাগা দেইলি দুই রাহাত নফল নমাজ ফরন বিশ্বনবীর সুন্নত। যদি মানুষর ইমান নষ্ট নঅ অদ্দে অয়, যদি অনে নমাজ ফরনর দ্বারায় মানুষর ইমান নষ্ট অই যার গই, ইয়ত নমাজ কা ফরিলে? নিশ্চয় হনো বুজুর্গর কবর আছে ফাল্লা। একজনে আইয়েরে চইল দিয়ে, আরেকজনে আইয়েরে ডিম দিয়ে, আরেকজনে আইয়েরে তরকারি দিয়ে, ডাইল চইলর মাজার অই গেইয়ে। এন্ডিল্লা হনিকিয়ার ইমান নষ্ট অইবার সম্ভাবনা তাইলে নফল নমাজ নঅ ফরন্নান আফজল। বুঝিত ফাইজ্যো নে? তইলে চাইর জাগার মইধ্যে আষ্ট রাহাত নফল নমাজ ফরাইয়ে। এর ফরে বোরাক লইয়েরে সাম্মে যার গই। এডে বউত লাম্বা আলোচনা, নমাজর টাইম অইয়ে। এদ্দুরর মইধ্যে শেষ গরির। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.